ไอพี่ใหญ่มึงปล่อยไอพยานเดี๋ยวนี้เลยปล่อยกูเร็วได้เดี๋ยวกูปล่อยให้ปล่อยกันเลยด้วยไปไปไปโอ้Not an accidental on purpose kiss. Hello, my name is Rin, and today I'm watching episode 1 of The Sign. I am starting the series today. I'm so excited. Actually, the premiere was yesterday, so the series started yesterday on Saturday, but today's Sunday. But I was just feeling some kind of way yesterday. I wasn't in the mood to film. I didn't want to film when I was in a bad mood, especially something I've been looking forward to so much, because you know you have to kind of be in a sort of mood to watch something or read something. And yesterday I was feeling all kinds of just meh. So I decided to wait until this morning to watch it. I'm in a lot better of a mood today. So I'm very excited. So this series, every trailer this series has dropped since the very first teaser trailer has been just completely different. It's like several different shows they were showing us the trailers for. And every trailer made me more and more intrigued to see what was going to happen, what was going to come next, what is going to be in the show. And the final trailer that we had, we got to see that there's like a sea creature and like a flying birdman type thing. And someone in the comments told me who this what those creatures are. And I did a little bit of research, and the drawings of them fighting, bruh, those drawings are something else. But I didn't do too much of a deep dive because I don't want to know like anything other than, you know, what was shown to me in the trailer, because I don't want spoilers. I don't want to know who wins the fight. And I'm very interested to see what's going to happen, how this whole thing is going to play out. I'm very into the whole supernatural thing. So I think this is going to be a very good drama. Also, someone in the comments told me that Idol Factory funded this whole thing themselves. So congratulations to them, because before I've even started the series, I'm like, this looks expensive. This looks like some big bucks was behind the production, but yeah, it looks as though maybe they funded it themselves, or at least most of it themselves. So good for them. I'm really excited to start. So let's just start. So this is episode 1 of The Sign. Let's go. ไปผู้ไก่แล้วเปลี่ยนทุกคนเรามีเวลาทั้งหมด15นาทีทีมเอเราจะเข้าไปช่วยตัวประกันทีมบีเข้าไปปลดชนวนระเบิดและที่สำคัญเรามีตัวประกันห้ามใช้อาวุธปืนโดยไม่จำเป็นทราบทราบไปHoo!
Oh, this is the same. This is the same. The trailer, the very first trailer, the teaser trailer. I assumed that was for funding, but it seems as though it was the first part of this episode. I'm not sure if they reshot the thing. It looks exactly the same. And now that I know that they didn't, they may not have gotten outside funding, it seems they didn't need this teaser for funding. It was literally just the first few minutes of the first episode, which is pretty cool. We usually don't get that. And this was months ago. Normally they make a trailer and then get funding from that trailer, and then they shoot the series, and then they shoot the trailer. I mean, then they piece together the trailer from what they shot of the series instead of the other way around. But even from that original teaser trailer that we got, I was like, this looks good. This looks like it's gonna be wicked cool. And it does. What does it say? This his shirt? Not his shirt. His bulletproof vest. What does IDF stand for? I've been trying to figure it out. Even with my glasses on, the writing is too small. Hey, you can't go do it. Hey. Is the hostage dead? Oh. Defuse the bomb anyway, just in case. เอางี้มึง2คนปลดระเบิดตรงนี้แล้วในห้องส่วนกูจะไปช่วยตัวประกันซอกซอกสีเหลืองแล้วกันฮะ Bro, did you just guess? Like, all these bad guys, apart from the one who fired the first shot, they all have knives instead of guns. Like, right? I think like maybe two of them had guns. Everybody else has a knife. Hey,
he just kicked him from in front of him, but behind him. What? Clear. โซนสามเคลียร์รีบไปช่วยตัวประกันกันเถอะครับเฮ้ยชั้นนี้มีระเบิดสองลูกพวกมึงอยู่เคลียร์แล้วกันกูไปช่วยตัวประกันเองไปดิWhat? I don't get it. What did he see? Hey Kim. Huh? มีเวลาเท่าไหร่เหลือ7นาทีครับ Why did he take his helmet off? Like, surely that's not safe. Another dummy? Bro, what if that was the actual hostage? Should have checked first. He definitely wants the credit of getting the hostage. He doesn't want anybody else to get the glory, I don't think. เหลือกี่นาทีไว้ทัน5นาทียังไงดีวะเนี่ยDiffuse it. You've been diffusing all the rest of them. How is it nighttime? What the hell? How? How did we get here? Wait. Is he fighting his team member? Is his team member gonna kill him? What the hell is happening right now?
Who stabbed him? Was it the guy who... Hey, whoa, help the guy with the bomb, dude! You can't just leave him! Is it the team member who... Yeah, wants the glory? Yeah. The hostage is mine. Are you kidding me right now? Y'all are on the same team, you douchebag. I'm confused. Why is he fighting his team member? Are they supposed to rescue the hostage? Regardless of who does it? This poor hostage just sitting in the background listening to these dudes fight. Is this a training? หมดเวลาทั้งทีม A และทีม B ไม่มีทีมไหนปฏิบัติภารกิจช่วยเหลือตัวประกันได้สำเร็จ Dick, like he ruined it. ทั้งสองทีมจะต้องถูกลงโทษ Both teams will be punished. Seriously, dude? You're such a dick. การฝึกวันนี้คือการฝึกเพื่อสร้างความสามัคคีของทีมถ้าพลาดก็ถือว่าพลาดร่วมกันจะไม่มีใครคนใดคนหนึ่งต้องรับผิดชอบการทำงานเป็นทีมทุกคนจะต้องช่วยเหลือกันแบกรับภาระแบกรับปัญหาทุกอย่างร่วมกันไม่มีใครเด่นกว่าไม่มีใครเก่งกว่าและการที่ทีมของพวกคุณแพ้ก็เพราะพวกคุณไม่มีความเป็นทีมแต่การแข่งขันต้องมีทีมที่ชนะตามกติกาที่ผู้กองเป็นคนสั่งไม่ใช่หรอครับSays the man who literally shot his teammate in the back. Or maybe they're not on the same team. But still, like, brr. ไม่ใช่ด้วยวิธีสกปรกแบบที่คุณทำในวันนี้ อืมภารกิจถือว่าเป็นสิ่งสำคัญที่สุดเมื่อคุณออกปฏิบัติการก็จริงแต่ผมฝึกทุกคนให้ต่อสู้เพื่อปกป้องไม่ใช่ให้เพื่อนมาทำลายกันเอง You tell him, drill sergeant or whatever you are.เป็นผู้นำเตรียมปฏิบัติหูหูย่า300ครั้งปฏิบัติหูย่า and no they're not doing push-ups on gravel and all those gloves don't have no rubber padding that they could be doing that สามัคคีกันขึ้นมาบ้างหรือยังใช่ยังก็ฝึกกันต่อไปแบบนี้แหละไม่ต้องนอน2 3 4 5 6เอาหัวกันบ้างมั้ย7ความสามัคคีมันเข้าไปในหัวพวกคุณบ้างยัง10ถ้ายังเดี๋ยวผมช่วยเองมองล็อกท่าเตรียมปฏิบัติฮูย่าWhat? No way. Why is it censored? That sucks. There was no need for that. Okay, but whoever's doing the censoring is kind of doing the very...small amount. I saw butt crack just then. คุยเรื่องนี้กันดีกว่า
ไอ้ขาดแต่ถ้ามึงไม่พูดคนในทีมจะเข้าใจมึงผิดนะเว้ยหาว่ามึงหักหลังทีมเข้าใจกูผิดแม่งก็ดีกว่าที่ทุกคนคิดว่ากูบ้าเหมือนตอนกูเรียนไปเดี๋ยวเลยไปมึงเป็นเชี่ยอะไรชาติมึงทำกูแพ้ No bitch it's your fault มึงต้องรับผิดชอบคนอย่างมึงแม่งไม่ควรเป็นตัวถ่วงกูแบบนี้เฮ้ยOkay, I can tell you right now, I don't like charts. Oh God. Ethan, be joy me. You're the one who's Ethan, right? Right? I don't know what you're doing. You're a fool. Go! Go! Sir, Billy looks good. You look good, good. That other guy looked really hot as well. The one who was talking to Han before the fight started.ปวดหลังปวดขาให้หมด Very nice นี่กูจะไหวมั้ยเนี่ยเฮ้ยขากูเห็นตาดูดิจะไม่โดนเบบีช่วยเขาหน่อยมาๆๆใครก็ได้เอ้ยช่วยมันหน่อยดิพี่ใหญ่โอ้ยไอ้เข็บกูตีนโอ้โหรองเท้าก็ไม่เก็บดูไหวปะOh god, is he gonna come start shit again? Bye bye. Hey. Chang Wen, big guy. No. Hey. Oh, not this one over here doing yoga.Good for you. Stretch it out. สภาพขากูแล้วพรุ่งนี้ฝึกด่านนรกอีกกูจะรอดไปไว้ทันมึงอย่าทำสำออยไปได้พี่ใหญ่ทีมึงโดนพี่แซนจับได้ว่าหนีเที่ยวมึงยังวิ่งเป็น10โลขามึงยังไม่หยุดเลย Oh, it's the church bell. ตอนนั้นกูไม่กลัวขาหลุดเว้ยกลัวเมียกูฟันหัวกูหลุดมากกว่าแล้วไอ้ตัวต้นเรื่องมันไปไหนแล้วอ่ะเพราะมันคนเดียวเลยนะเว้ยทำมึงกับกูซวยเนี่ยมึงไม่น่าไปช่วยมันเลยนะเว้ยท่านแล้วมึงจะให้กูยืนมองดูมันตายเหรอง่ายแล้วมันขอบคุณสักคำไหมไอ้ทานกูชักสงสัยแล้วนะว่าทำไมมึงเห็นลางสังหรณ์เกี่ยวกับไอ้พญาบ่อยจังเลยวะพี่กับกูเนี่ยมึงไม่เคยจะเห็นเหี้ยเลยมึงก็มีพระที่หลวงพ่อให้มาคุ้มครองอยู่แล้วไม่ใช่ไงมึงไม่ต้องให้กูคุ้มครองมึงเล่าจ้ากูเป็นพี่มึงด้วยโอ้พี่กับกูไม่เคยจะเป็นห่วงหรอกกับมันเนี่ยเป็นไรห่วงมันนักห่วงมันหนาโอ้เฮ้ยอุ๊ดอุ๊ดไอ้อุ๊ดเฮ้ยคุยด้วยหน่อยดิมึงรู้ได้ไงว่ากูกำลังจะโดนเหล็กเส้นแทงมันต้องไม่ใช่เรื่องบังเอิญแน่ๆ
ที่มึงเข้ามาช่วยกูในจังหวะนั้นพอดีมึงรู้ใช่ไหมว่ามันจะเกิดอะไรขึ้นกูไม่ได้จะช่วยมึงกูแค่พลาดกูกำลังจะเข้าไปช่วยตัวประกันเพื่อจบเกมแต่กูเห็นมึงสองคนฟัดกันเหมือนหมานี่ถ้าเกิดกูไม่เห็นมึงสองคนเป็นเพื่อนร่วมรุ่นกูคงชนะไปแล้วมึงแน่ใจเหรอเออตามนั้นแหละมึงจะบอกว่ามันเป็นเรื่องบังเอิญที่กูไม่ได้โดนเหล็กแทงเพราะความผิดพลาดของมึงนี่เรื่องมันจบไปแล้วมึงก็ให้มันจบๆไปได้ป่ะSo was that other guy he was talking to his actual brother? Is that why he knows that he can see his, like he has like premonitions and stuff? Or are they just like besties and he knows? Nah, I'm telling you this right now. I could never be in army or cadets or anything like that because bruh, I like my sleep. Okay. Best believe. I could never move that fast to get out of my bed from a deep sleep. Nope. ผมให้เวลาพวกคุณ1นาทีเตรียมเล่นน้ำกัน And to wake up so early in the morning and then go swimming? Absolutely not. Some people are just built different. พวกคุณกำลังจะเข้าสู่การฝึกนรก120ชั่วโมงต่อจากนี้หรือ5วัน5คืนต่อจากนี้เราจะฝึกกันอย่างต่อเนื่องโดยไม่หยุดพักตาบฮูยาใครรู้ตัวไม่ไหวใครอยากจะถอนตัวออกมาสั่นกระดิ่งข้างหลังผมได้ทุกเมื่อตาบฮูยามีใครจะถอนตัวตอนนี้ไหมถ้าไม่มีเรามาเริ่มต้นจากกิจกรรมเพื่อลดความเลือดร้อนของพวกคุณกันก่อนดีกว่าขอเสื้อผ้าออกปฏิบัติฮูยาThis guy. เติมน้ำแข็งถังหนึ่งเติมถังนี้ด้วยครูฝึกอันนี้โอเคถังสี่โอเคนี่คือเหตุการณ์จริงที่พวกคุณจะเจอในอนาคตในปฏิบัติการจริงมันจะหัวกว่านี้หลายร้อยหลายพันเท่าสิ่งที่พวกคุณต้องทำคือใช้ความอดทนและความแข็งแกร่งผ่านมันไปให้ได้ตั้บฮูยาตัวคุณหนาวไหมคุณหนาวไหมBro, let me tell you how I'm shivering just looking at them. I would have quit. I would have quit before they put the first ice block in the water. I'm telling you this right now. I would quit. I don't want to go home. Oh! Not all the way into the morning. No.Absolutely not. Look.
That one chart guy, I'm telling you right now, he's a sadist. He likes the pain. Okay, all right, hold on. People like that guy Chart should not be in this kind of environment. Honestly, they should not be in this kind of environment where they are taught to kill people how many different ways. Okay, this man has got evil, all right, evil written all over his face. He really did try and kill his teammate for a training exercise. Like, bro, why are they teaching him how to kill people easily when he's obviously evil? Like, what's... No. People like that should not be in this kind of environment. It's very dangerous. Very, very dangerous. Ooh, shiver me timbers. Aye. Who was it? Who was that? I don't think it was... Oh, he saw Chart die this time. He may have just saved your life. You calling him that? คิดมากเลยวะอ่ะนี่ก็ไม่ใช่ครั้งแรกไม่ใช่หรอวะที่เหมือนภาพนางสังหรณ์แล้วช่วยไว้ไม่ได้แต่พอกูไอ้ชาติมันถูกคัดออกแม่งแค่ผ่านคืนนี้ไปให้ได้ทำไมมันทำไม่ได้วะไอ้ทาน
มึงจำที่หลวงพ่อบอกไม่ได้หรอกว่ามึงช่วยกรรมที่ทุกคนต้องเจอไม่ได้หรอกเว้ย At least he didn't die เสียดายนะปีนี้ไม่ได้อยู่ดูบุญบั้งไฟกับหลวงพ่อแกคงเหงานะไม่มีเราอยู่ดูเป็นเพื่อนผู้กองครับไอ้ชายเป็นไงบ้างเวลาพักแล้วแถวตอนเรียน3เร็ว1 2 3 1ขึ้นทรงฮูยาแบกซุงกลับไปเจอกันที่หน่วยไปฮูยาทำรู้เข้าไหมครับทำนะครับลำเราขาดอีกหนึ่งคนครับเอ็มพยาพยาOh, here we go. Pia! Hey, Han! Han! But be good. How do you do that, Noi? I'll fuck you. Yeah. That's great. We'll get that.Nice. I mean, not him almost drowning, just, you know. That Jack and Rose. That's hilarious. It was giving Jack and Rose, though. I ain't even gonna lie. If you know, you know. ดีใจด้วยเว้ยทันในที่สุดมึงก็ได้เป็นตำรวจที่มึงต้องการ This is I'm sorry This is police officer training? I thought they were a SWAT team or army or like, you know, special ops or some shit. This is police? Popo? The hot fuzz?
This is police training? I mean, some police need some actual good training, so maybe this is a good thing, but rah! Ooh, that's a lot to be police. Well. ถึงกูจะสอบผ่านได้เป็นตำรวจแต่กูมีอีกหนึ่งอย่างที่กูต้องการยังไม่รู้ว่าจะทำสำเร็จไหมดูไปเรื่อยไม่เรื่อยนะเฮ้ยมึงว่ารูปผู้หญิงที่ไหนวะเหมือนไอ้ทาชิบหายด้วยว่ะเอามานี่พี่ใหญ่ดูดิเชี่ยเหมือนสัตว์อ่ะเชี่ยคนเหมือนเฮ้ยดูดิทานโคตรเหมือนมึงเลยว่ะไหนวะเฮ้ยเฮ้ยยังสวยว่ะเหมือนเลยว่ะ I'm gonna take it that mermaid girl is Tan like he's reincarnated วันสารัตเหรอเฮ้ยไหนดูดิเฮ้ยเอ้าวิ่งวันสารัตเหรอวะมีชื่อด้วยก็ต้องมีตัวตนดิวะเฮ้ยวันสารัตวันสาทำไมชื่อเหมือนทานเลยวะเฮ้ยรูปก็เหมือนทานชื่อก็เหมือนทานมึงคิดอะไรใหญ่ทานปะเนี่ยเฮ้ยมึงชื่อวันสาเออดิ It's him it's definitely him he's the reincarnation of that mermaid ไปวาดรูปมันเลยเหรอวะเฮ้ยๆกูถามมึงจริงๆเหอะมึงวาดรูปมันทำไมวะทำไมกูต้องเล่าให้พวกมึงฟังวะเรื่องส่วนตัวในนี้ไม่มีเรื่องส่วนตัวเว้ยรอดไปนะมึงอ่ะไอ้ปียาว่าไอ้ปียาเขียนเป็นฝันเปียกแน่ๆเลยวะ Not that y'all are bad เล่นไปเรื่อยหรือว่าไอ้ที่ปียาว่าลูกเป็นผู้หญิงเนี่ยมันชอบมึงวะเฮ้ยบางทีมึงกับมันอาจจะเป็นเนื้อคู่กันมาตั้งแต่อดีตก็ได้นะเว้ยกูว่าแล้วเรื่องมันต้องเริ่มต้นมาจากวันนั้นแน่ๆเลยว่ะไปเว้ยทางนู้นไหวทันหายแดกป่ะอีกตั้ง2ชั่วโมงกว่าเราจะมาเออไปดิ Is this the incident from the day from that day or is this them after training has ended ฮัลโหลตัวเองถึงแล้วไม่ได้มองผู้หญิงที่ไหนเลยค่ะอยู่ไกลทานเนี่ยมึงไกลทานมั้ยล่ะอ้าวไปทานมึงหายแดกก่อนนะว่ากูมีลางสังหรณ์ว่ามึงมีเรื่องก่อนเข้ากรมแน่เลยว่ะโอเค this is after the training so that this isn't the day of that incident สัญญาณมันไม่ดีอ่ะ maybe the incident he's referring to is what we saw in the trailer from when they were kids ป่ะ
เอาเป็นกะเพราหมูสับนะป่ะไม่ใส่ใบกะเพราไม่ใส่พริกไม่ใส่ชูรสด้วยเกลือครึ่งช้อนน้ำตาลครึ่งช้อนซิวนิดเดียวน้ำมันไม่ต้องแล้วก็ไม่เอาถั่วฝักยาวแครอทเห็ดเลยไม่ใส่เลยนะ Actually maybe this is before they went for the training ทำเองเหรอวะทุกๆปีจะต้องมีไอ้พลฝึกกวนบาทาแบบเนี้ยปีนี้น่าจะเป็นพวกแกสินะอ้าวจดเองเลยสั่งอะไรก็ไม่รู้โทษนะครับมีโต๊ะว่างไหมครับป้าแหกตาดูที่พ่อนมถ้าจะกินก็รอคิวถ้ารอไม่ได้ก็เชิญไปกินร้านอื่นเลยนะจ๊ะ And this is before they went to the training นั่งเลยจ้ะเดี๋ยวพวกไรเดอร์เข้ามาจะเกะกะขวางทางเท้าเข้านั่งนี้ก็ได้นะครับถ้าไม่รังเกียจจดเร็วๆจดเร็วๆเสร็จหรือยังจะได้ไปรอร้านอื่นจะได้ไปโต๊ะอื่นไวๆโอ้ทักช้าเร็วๆสิลูกค้าก็รอกินรอนั่นเหมือนกันพวกเองนี่เรื่องเยอะนะเนี่ย Oh shit อ่ะจะกินอะไรก็สั่งไอ้เนี่ยสั่งดีๆนะอย่าสั่งกูต้องตีนเหมือนไอ้พวกนี้นะเจ๊138ได้ยังครับรอแป๊บนึงรอแป๊บนึงเดี๋ยวฉันไปทำให้นะเดี๋ยวฉันไปทำให้ใจเย็นๆเดี๋ยวกำลังทำอยู่โอ้โหวุ่นวายว่ะเฮ้ยป้าครับผมจะสั่งน้ำด้วยครับเฮ้ยเบาๆหน่อยดิวะแหกตาดูดิน้ำดื่มบริการตัวเองอะ Why is he so quick to start fat after he was just running up his lips just a minute ago? Shut your whole face. Stupid. มีความคืบหน้าคดีฆ่ารัดมือรัดเท้าในส่วนของผู้เสียชีวิตเป็นผู้ชายอายุประมาณ30ปีสภาพศพถูกฆ่ารัดข้อมือข้อเท้าคาดว่าน่าจะถูกทำให้เสียชีวิตก่อนแล้วถูกนำมาแขวน Not them showing this hanged body on the news. Are you kidding me? Surely not. ส่งให้ทีมสืบสวนคดีพิเศษเข้ามาแกะรอยหาตัวฆาตกรที่อยู่เบื้องหลังเหตุฆาตกรรมในครั้งนี้ค่ะเฮ้ย Why though? Like ขอโทษ Child ไม่เป็นไรเว้ยสงสัยแม่อยากเทสว่าเสื้อมันกันน้ำได้เปล่านี่มึงทำบ้าอะไรวะใครทำอะไรวะก็มึงแกล้งขัดขากูอ่ะหลักฐานมีเปล่าปักปั๊มมั่วซั่วผมฟ้องได้นะครับOh my god, I really hate him. He's very unlikable already in episode 1. Not him! With the plates! Are you kidding me? Don't mess up this poor auntie's restaurant, your rudeness! Oh! Hey, by the way!Poor thing. ผมมีรางสังหรณ์ว่าน้องกูจะมีความรัก What did he just say just then? สังหรณ์ว่าน้องกูจะมีความรักไหนดวงพวกมึง2คนก็สมพงกันขนาดนี้แล้วกูว่าพรุ่งนี้กูเอาดวงวันเดือนปีเกิดมึงไปให้หลวงพ่อดูดีกว่าวะดีปะนอนได้แล้วมึงอ่ะเหี้ยทานNot him finding the love of his life and his mortal enemy on the same day.
คือมึงผู้ฝึกบอกว่าไอ้ชาติปลอดภัยแล้วนะเว้ยเหมือนวันนี้มันจะมาเก็บของที่ค่ายกูเสียดายความสามารถอย่างไอ้ชาติว่ะ Is it though แม่งมีฝีมือนะเว้ย Is it though ถ้ามันผ่านไปพร้อมกับพวกเราได้คงจะมีตำรวจเก่งๆเพิ่มขึ้น Don't see though No But no To hear ด้วยอือหือ That's your brother อืมปล่อยแม่งเถอะว้าช่างแม่งเถอะมึงมาฝึกมันก็ต้องมีทั้งคนที่ผ่านและไม่ผ่านเว้ยเออช่างมันกูว่ามีเรื่องที่น่าสนใจกว่าไอ้ทานมึงอยากรู้เรื่องรูปวาดได้พญาป่ะว่ามันวาดรูปนั้นได้ยังไงเอ้ยพี่ไรพี่จับไปพยาลงน้ำกันว่าเฮียนี่กูยุบปีจับไปจับไปOh God, y'all are so bait. อากาศร้อนชิบหายเลยนี่มึงเคยจะทำอะไรกันวะมึงก็บอกไอ้ทานไปมึงว่ารุ่นนั้นได้ยังไงบอกดีอ่ะกูไม่เกี่ยวนะเว้ยไอ้พี่ใหญ่มึงปล่อยไอ้พญาเดี๋ยวนี้เออปล่อยไปแล้วได้เดี๋ยวกูปล่อยให้ปล่อยแล้วเล่นด้วยไปไปโอ้ not an accidental on purpose kiss เฮ้ยพวกมึงนั่นศพนี่ว่ะฮะเชี่ยเชี่ยจับเจ้าที่ยังให้คนจับเจ้าหน้าที่ด้วยจริงเหรอวะว่าไม่น่าใช่ด้วย This matter huh? ว่าเขาตัดตอนถึงมองวะเฮ้ยมันจะ I'm sorry, where the subtitles go They're still there right like มีอะไรเนี่ยทำไมทำหน้ากูรู้แล้วว่าศพทหารที่ตายคือใคร Who is itIs it chart? ใครวะที่ใหญ่หมวดตั้ม Who's that? จริงเหรอวะหมวดตั้มลากลับบ้านที่ภูเก็ตไปตั้งแต่ไอ้ที่แล้วไม่ใช่เหรอแล้วพอจะรู้ไหมหมวดตั้มตายไงกูรู้มานานแล้วกูก็กำลังจะบอกมึงนี่แหละไอ้เชี่ยเข้มโอ้เชี่ยโทษโทษกูขี้ก่อนอู้ได้ยินกูอ่ะกับกูฝึกคุยกันว่าหมวดตั้มมาฆ่าตัวตายเพราะว่าตอนนั้นโทรแจ้งไปที่บ้านภรรยาบอกว่าเจอจดหมายลาตายของหมวดตั้มไอ้หนอนก็เครียดไม่มีเงินจ่ายค่าพนันวัดแล้วฆ่าตัวตายอ้าวชหมวดตั้มน่ะเล่นพนันวัดแต่มันน่าแปลกนะ Why do I have a feeling maybe Chart did it ฆ่าตัวตายI don't trust Chart, so immediately, I think it's him. immediately, I am blaming him.
เอาละต่อไปนี้เราจะแบ่งการฝึกออกเป็น2ช่วงโดยช่วงเช้าพวกคุณจะได้เรียนทักษะการต่อสู้การใช้อุปกรณ์พิเศษรวมไปถึงการลงสืบภาคสนามจริงและในช่วงบ่ายทุกคนจะได้เรียนทฤษฎีการสืบสวนพิเศษโดยเราจะเรียนกันทั้งหมด200ชั่วโมงและจะมีการสอบเก็บคะแนนเพื่อเป็นการวัดผลผมอยากให้ทุกคนตั้งใจให้ดีเพราะคะแนนของพวกคุณทุกคนจะมีผลต่อการคัดเลือกเข้าไปอยู่ในทีมสืบสวนพิเศษซึ่งในปีนี้เราจะรับแค่เพียง5คนเท่านั้นว่าแล้วคนที่สอบไม่ผ่านล่ะครับคนที่สอบไม่ผ่านก็จะถูกกระจายไปตามหน่วยงานต่างๆมีใครสงสัยอะไรอีกไหมว่าไงผมสงสัยเรื่องการตายของหมวดตั้มครับครูฝึกเชื่อหรือเปล่าครับว่าการตายของหมวดตั้มคือการฆ่าตัวตายจริงๆแล้วทำไมคุณถึงคิดว่าการตายของหมวดตั้มมาจากสาเหตุอื่นผมรู้สึกว่ามันไม่สมเหตุสมผลครับI don't even know the man, and I think it don't make no damn sense. การสืบสวนคดีมันใช้แค่ความรู้สึกไม่ได้หรอกนะมันต้องใช้หลักฐานคุณต้องเริ่มหาหลักฐานเพื่อมาหักล้างความรู้สึกของคุณครับผมจะหาหลักฐานเพื่อมาหาคำตอบความรู้สึกของผมให้ได้ว่าหมวดตั้มฆ่าตัวตายจริงหรือเปล่าโอ้Is this a test? Possibly? No, they found an actual body, so I don't think it's a test. ยาเฮ้ยคือกูอยากจะมาคุยกับมึงเรื่องที่เกิดขึ้นเมื่อเช้าอ่ะเรื่องอะไรอ่ะเรื่องที่พี่ใหญ่โยงกูตกน้ำหรือว่าเรื่องที่มึงขโมยจูบกูกูไม่ได้จูบมันเป็นอุบัติเหตุเว้ยนี่มึงคิดว่ากูอยากจูบมึงขนาดนั้นเลยเหรอวะเฮ้ยอะไรของมึงวะทำไมมึงจะหยุดมึงไม่บอกกูก่อนวะเนี่ยนี่ก้นกูล้มกระแทกเจ็บไปหมดแล้วเนี่ย Oh well now Foreshadow much ถ้ามึงจะเจ็บตามหน้าดูมาเดินเองได้นะไอ้เหี้ยดิกวนตีนกูอีกแล้วนี่ตอนที่มึงโวยวายเป็นเด็กเนี่ยมันก็ดูน่ารักดีเหมือนกันนะน่ารักพ่องดิเรื่องเมื่อเช้ามึงจะโกรธก็เรื่องของมึงแล้วกูไม่สนด้วยแล้วกูหายโกรธมึงตั้งแต่มึงขโมยจูบกูแล้วเฮ้ยเหี้ยอะไรของมึงวะพะยะเฮ้ยเฮ้ยเดี๋ยวดิ He's like a little puppy. I like it. Hey, sales, sales, sales! Stop, stop! จะรีบไปไหนจ้าจะรีบไปไหนจะรีบไปไหนโหอะไรของมึงวะไอ้ทานคืนนี้เขาจะไปฉลองที่รอดชีวิตจากสัปดาห์นรกมาได้ไปด้วยกันปะไปเปล่าไปดิมีเหล้าปะกูอยากแดกเหล้าโอ้ยโอ้ยมึงเนี่ยนะอยากแดกเหล้าโอ้โหทำไมมึงไปทะเลาะใครมาวะกูไปทะเลาะกับแมงกับพุนไฟมาแมงพ่นพิษความกวนตีนใส่กูโอเค
ไอ้ฐานอะไรวะเฮ้ยทะเลาะใครวะมึงเล่าให้กูฟังดิคนที่อะไรทะเลาะกันยังไงกับคุณไฟวะมึงบ้าปะคนที่บ้าคือมึงมึงเชื่อไปได้ไงเนี่ยสมองมีหรือเปล่าเจ็บจี๊ดมันโดนแมงกะพรุนไฟกัดมึงเคยโดนแมงกะพรุนไฟกัดไงไม่เคยกูเคยกินแฮ่พ่อมึงอะแล้วมึงจะดุกูทำไมเนี่ยมึงกลับมาชอบกูแล้วใช่ปะมึงหยุดไร้สาระแล้วแหละกูหยุดไร้สาระไม่ได้เว้ยเพราะชีวิตกูไม่เคยมีสาระไปบีแล้วก่อนอุ้ย Is this actual name baby or is this like a just a sweet term of endearment กุ้งหอยปูไหนปลาวะโอ้ Oh god dude แมงดมขอบคุณครับขอบคุณครับนั่งตอนแรกผมก็สงสัยว่าทำไมจ่าถึงยอมให้ผมออกมาเนี่ยนี่แท้ก็อยากให้ผมอุดร้านเมียตัวเองนี่หว่าอย่าเสียงดังไปใหญ่จัดการไหมจ่าพี่โอ้โหใหญ่พี่เฮ้ยใหญ่พี่นี่เฮ้ยพี่ไม่ต้องเออต้องงี้กินกันให้เต็มที่นะมึงจะบ่นทำไมเนี่ยจ่าให้ออกมาก็ดีเท่าไหร่แล้วอ่าพวกเราแด่ให้กับชีวิตที่ตะเกียกตะกายขึ้นจากนรกได้เว้ยแบบนี้ก็ลูกชนอีกว่าโอเค the other customers like it okay I was gonna say don't interrupt the people โอ้ยสดชื่นว่ะอ่าไม่ค่อยชื่นใจหน่อยโอ้เออแล้วไอ้พยาไปไหนวะเราไม่ได้บอกมันหรอว่าเรามาที่นี่กันอะตอนชวนมันก็ชวนกันทุกคนทำเรื่องเยอะเองไม่มาก็ช่างแม่งเถอะเบบีกินอะไรป้าเขาสั่งให้ไม่ต้องอะนี่กูสงสัยมานานละสรุปมึงสองคนนี่เลิกกันยังวะยังไม่เลิกแล้วเอ้าสรุปเลิกยังไม่เลิกอะเลิกกันแล้วพี่ใหญ่พอดีตอนคบกันอยู่ด้วยแล้วมันเหนื่อยเบื่อที่ต้องมานั่งเจ็บเพราะถูกแม่นี่ถ้าพี่ใหญ่มีเพื่อนคนไหนโสดอะแนะนำได้นะ so they were a couple but I'm not ไม่ต้องเลยพี่ใหญ่ไม่ต้องเลยโอ้ baby baby ครับแบบทานแล้วก็โอเคนะแต่ไม่รู้ว่าทานยังโสดอยู่หรือเปล่าโอ้น้องผมนี่ทั้งโสดทั้งซิงเลยครับชีวิตนี้ยังไม่เคยผ่านมือไผ่เลยฮะ Sir, stop airing your man's laundry all over the damn place. วันนี้ผ่านแต่มือตัวเองใช่ป่าววะมันใช่เวลาไหมเนี่ยโอ้เบบีจริงดิผ่านนี่โสดทำไมอ่ะกูยังไม่เจอคนที่ถูกใจมั้งกูชอบอยู่คนเดียวด้วยโอ้ยเต้าน้องล่ะอย่าแซดอย่าแซดเดี๋ยวเสียทรงแบ๊ดหมดเว้ยเฮ้ยพอเลิกคุยเรื่องความรักมึงอย่าตอกย้ำน้องกูน้องกูเขาอาภัพรักเว้ยชีวิตรักเหมือนถูกคำสาปไอ้สิอีมส์ดรัมมือไอ้สัตว์พี่ใหญ่ที่ตอกย้ำกูอ่ะกูพูดเล่นเอาเฮ้ยกูแซวแค่นี้มึงงอนกลับบ้านเลยเหรอกูจะไปเยี่ยวเอาพวกเราแดกเยี่ยวกันโยใช่ไหมเออเอาไว้เอาเชี่ยซิปเป็นไรวะซาร์นี่คุณช่วยรู้ทันบาวด์ทำเหี้ยอะไรของมึงถ้ามึงไม่อยากให้กูช่วยอ่ะให้กูรูดลงเหมือนเดิมปะล่ะเฮ้ยไม่ต้องhello you forgot to be มึงไปทำเหี้ยอะไรมาทำไมมาเอาป่านเนี่ยกูมาสักพักแล้วกูดูบุหรี่ oh wait did he wee before and then he couldn't get it back up the zipper okay I get it no mindเรื่องจริงป่าวะพิงบอกว่าโสดอะเรื่องจริงป่าวะ
มึงอยากรู้ไปทำเชี่ยอะไรตอนแรกก็ไม่อยากรู้หรอกพอรู้ว่ามึงโสดอ่ะมีดีมึงก็ดูน่าสนใจขึ้นมาเลยว่ะมึงพูดอะไรออกมาเนี่ยไอ้พญายังจะมามองกูด้วยสายตาแบบนี้อีกแล้วมึงจะเขยมันทำไมเนี่ยไอ้ทานแล้วมึงบอกว่ามึงสนใจกูมึงสนใจเหี้ยอะไรก็สนใจที่ว่าโตป่านนี้แล้วมึงไม่มีใครเอามึงอีกทั้งโสดทั้งซิงหน้าตาคนเวอร์จินเป็นอย่างนี้เหรอวะเฮ้ยไอ้เหี้ยไอ้พญาไอ้แมงกะพรุนไฟสารพัดพิษมีคนชอบกูตั้งเยอะเว้ยแต่กูไม่เอาโอ้ยWhoa, what's that? รู้ป่ะวันนั้นที่ตึกคือเหนื่อยเฮ้ยเฮ้ยเฮ้ยจริงพี่เฮ้ยเอาพญาไม่แหนวเอาห้องน้ำมาแบบนี้ก็โดนดีกว่าเออมาโดนด่ามึงมากันช้าที่มึงโดนอีกแล้วกูมาแล้วโอ้จ้าสุดยอดโอ้จ้าโอ้ยไปไหนของมันวะจ่าเฮ้ยเข้มเฮ้ยเฮ้ยดูถ่ายมึงดูไอ้เข้มดิใหญ่ไอ้เข้มตามันนี้เฮ้ยมึงมาเต้นด้วยกันดูวะเฮ้ยโอ้ยพี่ใหญ่ไปตามหน่อยเอาอีกเอ้ย Am I missing something? Where's the music? อะไรของมันวะแม่งเมาแล้ว Did they forget to put the music in? โอ้พี่ใหญ่พี่ไปกับโน้ตชนหน่อยเฮ้ยโอ้พี่ใหญ่โอ้โหพี่มือเลยเถอะมึงนั่งลงเลยนั่งเลยเข้มนั่งเลยเอ้ยกูมีเกมมาให้พวกมึงเล่นเกมอะไรเกมดิเกมดิเกมดิเกมอะไรพี่เกมดิกูตั้งชื่อว่าเกมหมุนขวดเว้ยหมุนขวดหมุนขวดเหรอถ้าขวดเฮียนี่ปากขวดหมุนไปที่ใครคนนั้นจะโดนถามคำถามที่ใครถามก็ได้แล้วถ้ามึงไม่ยอมตอบมึงก็ต้องแดกหมดแก้วเอาด้วยเอาด้วยเอาด้วยมาเลยมาเว้ยมาเติมก่อนเลยรอบแรกโอ้ยเติมเก่งจังวะนี่เติมหอยทานด้วยเติมก่อนเลยโอ้ไม่เท่าเทียมไม่ไหวแล้วเกมเฮ้ยมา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 ดีมาไอ้ดันไอ้ดันใครจะถามใครถามใครถามเข้มถามป่ะกูอยากถามว่าตอนนี้มึงอ่ะชอบใครในโต๊ะนี้หรือเปล่าชอบใครตอบตอบมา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 ตอบดิโอ้มึงหมุนโอ้หมดแก้วเลยไปหมุนทานพี่โดนอ่ะไม่กลัวผมขอถามพี่ไอ้ทานเวลาเมาอ่ะมันเป็นไงวะพี่ขำเหี้ยอะไรวะกูไม่อยากรู้จริงเหรออยากรู้ไม่อยากกินนึกภาพโอ้รู้เหรอล่าสุดกูไปเมากับมันมาแม่งแก้ผ้าลงคลองเลยแก้ผ้าเลยเหรอเออวันนี้มึงอยากดูป่ะล่ะอยากดูก็มอมแม่งแก้ผ้าจบไอ้หมดหมดตามไปตามตามตามไปจอดไว้โอ้ยหมดแก้ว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 Ew, nobody needs to hear that. Nobody needs to hear it. Why, man? Oh, bro. Why? Wow, man. You don't think you're going to help me? Quit. Who's going to take care of you?
แต่ที่พี่ใหญ่มันเมาก็เพราะว่ามึงชวนมันแดกเหล้าแล้วก็เล่นเกมหมุนขวดบ้าๆนั่นกูถามจริงมึงอยากรู้ชีวิตมันอะไรนักหนาวะคนอื่นก็กลับไปหมดแล้วมึงจะชวนมันแดกอีกก็มันมีเรื่องน่าสงสัยเยอะกูเลยอยากรู้ไงเฮ้ยกูไม่เด็ดกูไม่เด็ดไอ้ยาโอ้ยมันแดกอันนู้ไอ้ยาโอ้ยอะไรของพี่มึงเนี่ยเฮ้ยคุณฝึกเรื่องคดีหมวดตั้มผู้กองจะเอาไงต่อผู้ใหญ่สั่งให้ปิดคดีว่าเป็นการฆ่าตัวตายไปแล้วแล้วยังขอหลักฐานนิติเวชทั้งหมดที่เรารวบรวมได้ไปสั่งการให้เก็บข้อมูลและหาหลักฐานเพิ่มเติมทั้งบริเวณจุดพบศพและพื้นที่ชายหาดบริเวณใกล้เคียงเช็คกล้องวงจรปิดให้ละเอียดทุกตัวทั้งทางบกและทางเรืออย่างละเอียดแล้วส่งข้อมูลทั้งหมดที่ได้มาไว้ที่ผมก่อนแล้วที่ทางการขอมาจะทำการสำรวจพื้นที่เพิ่มเติมนะครับให้แจ้งทางการไปว่าทางศูนย์ฝึกจะเป็นคนส่งข้อมูลและหลักฐานทั้งหมดไปให้เองแต่ว่ายังไม่ใช่ตอนนี้ผมขอเก็บข้อมูลทั้งหมดของคดีนี้เป็นความลับเอาไว้ก่อนขอข้อมูลให้ผมด้วยครับกองเรื่องนี้กูไม่บังคับนะว่าใครจะทำหรือไม่ทำถ้ากูมองข้ามเรื่องนี้ไปอ่ะกูคงไม่สมควรที่จะเป็นตำรวจงั้นกูทำถ้าบีทำกูก็ทำกูเอาด้วยเด็กพวกนั้นเข้ามาทำอะไรกันที่นี่พวกนั้นแจ้งว่าทำของหายที่ชายหาดเลยมาขอดูกล้องย้อนหลังเมื่อ2คืนก่อนครับท่านสกุลานุพรุทางนี้Okay. All right. So that was episode one of The Sign. Pretty good first episode, I must say. Right off the bat, don't like Chart. He's a douchebag. Very unlikable human, and I hope that's the last we see of him. I hope he's gone for good. Good riddance. I doubt it though. I like Paya. Obviously, he's hard as hell, but I kind of just like this cool dude attitude that he seems to have. And Tan has this sort of like sweet little puppy. Like just when he was following him on the beach and just kind of the way he ran after him to protect him when he had that vision, and the way he pulled him out of the water after that other vision. Yeah. He's smitten. His brother Yai is hot. That man is point as hell. Ooh, yes, I'm gonna enjoy watching the show just because of him, I think. And we saw the water creature thingy and the lady that Paya is supposed to be soulmates with. We know from the trailer her sister says to him that him and her sister are destined to be together, and I'm gonna assume that Tan is the reincarnation of her, because they mentioned in the trailer reincarnations, do you believe in reincarnations, that kind of stuff. And since the drawing he drew of her, everybody's like, oh, it looks like him. And they have the same name. I'm just going to go ahead and assume. Mm-hmm. Plus, he's got the visions. So maybe he was a mythical, you know, creature in his past life. We don't know yet, but I'm going to assume. Yeah, as I said, that was a pretty good first episode. I'm looking forward to episode 2.
I didn't think we were going to spend as much time in the training. I thought it was just going to show like clips of the training, but it seems as though that they aren't first of all, I thought they were going to be a SWAT team, but they're police officers, so they're not police officers yet. They're still doing the training. So I'm actually quite happy that we get to see them in the training facility and things like that. Not just because, you know, we get to see them half naked, whatever. But they really did censor those bums, but not a good job on some of those censoring. I'm not complaining. I'm just saying. Yeah, I like this first episode. I think I'm going to enjoy this series. Yes. What was I going to say? I don't know if I'll be able to put this on YouTube. I tried emailing the company to ask what their guidelines are, and they didn't get back to me. And yeah, I don't know. So if I find a way and this is on YouTube, then hip hip hooray. But if not, then please enjoy it on my Patreon. Thank you so much for watching episode 1 of The Sign with me. I hope you enjoyed this reaction. I will see you in the next video. Bye.